breed, 새끼를 낳다, 기르다, 그 다음에 야기하다의 뜻이 있습니다. 일단 breed 하니까 부리에 둔다. 그 만화에서처럼 어미새가 새끼새를 낳은 다음에 부리에다가 먹이 같은 걸 두죠. 부리에다가 두면서 이렇게 기르는 거예요. 그래서 낳다, 기르다 이걸 암기하세요. 근데 야기하다는 어떤 것이 뭔가를 낳는다는 건 뭔가를 야기한다는 뜻도 되죠. 그래서 그 예문 두 번째 한번 보세요. Ignorance breeds prejudice. 자, ignorance는 우리가 배웠습니다. 무지, 무식. 그렇죠? 그래서 ignorant 하면 무엇을 모르는, 무지한 이런 뜻이죠. ignore 이것도 몰라. 그래서 무시하다의 뜻으로 배웠죠. ignore, 그렇죠? 자, ignore, ignore 이것도 몰라 하면서, 그렇죠? 그래서 ignorance는 무지, 무지는 낳는다. prejudice는 나중에 배울 겁니다. 그래서 pre가 사실은 그 before고, 그 다음에 judice 할 때 그 judge에서 온 겁니다. 판단은 먼저 판단해서 선입견이라는 뜻이에요. 그래서 무지는 편견, 선입견을 갖다가 낳는다. 즉 야기한다. 이런 식으로 되겠죠. 그래서 야기하다를 따로 암기하지 마세요. 그냥 낳다에서 야기하다 이런 뜻도 될 수 있구나. 이렇게만 느끼고 넘어가면 됩니다. 낳다, 기르다만 그냥 암기하면 돼요. breed. 다시 해볼까요? breed. 다시 한번 breed. 부리에 두면서 낳다, 기르다.